హలో, వెల్కమ్ టు తెలంగాణ ఫ్లాష్ న్యూస్ 24/7. మీరు ఈ ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకుండా ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న వెంటనే పక్కనే ఉన్న బెల్ ఐకాన్ ట్యాప్ చేయడంతో పెడుతున్న నోటిఫికేషన్స్ మీ మొబైల్కి వస్తూ ఉంటాయి. ఇది రిక్రూట్మెంట్ ఆఫ్ ఫార్మసిస్ట్స్ అండర్ CGHS, సెంట్రల్ గవర్నమెంట్ హెల్త్ స్కీమ్, హైదరాబాద్. ఓకే, దీంట్లో పోస్ట్ డీటెయిల్స్లోకి వెళ్తే ఫార్మసిస్ట్ అలోపతిక్ ఫస్ట్ పోస్ట్, 12th పాస్ ఆర్ ఈక్వలెంట్ ఎడ్యుకేషనల్ క్వాలిఫికేషన్స్ విత్ సైన్స్ సబ్జెక్ట్స్ ఫిజిక్స్, కెమిస్ట్రీ అండ్ బయాలజీ ఫ్రమ్ ఎ రికగ్నైజ్డ్ బోర్డ్ ఆర్ యూనివర్సిటీ, ప్లస్ డిప్లొమా ఇన్ ఫార్మసీ ఆర్ ఈక్వలెంట్ ఫ్రమ్ ఎ రికగ్నైజ్డ్ బోర్డ్ ఆర్ యూనివర్సిటీ, ప్లస్ 2 years ఎక్స్పీరియన్స్ యాజ్ ఫార్మసిస్ట్ ఇన్ ఎనీ రికగ్నైజ్డ్ హాస్పిటల్ ఆర్ ఫార్మసీ ఆఫ్టర్ డ్యూలీ రిజిస్టర్డ్ యాజ్ ఫార్మసిస్ట్ అండర్ ద ఫార్మసీ యాక్ట్ 1948, ఆర్ బ్యాచిలర్స్ డిగ్రీ ఇన్ ఫార్మసీ బీఫార్మ్ ప్లస్ డ్యూలీ రిజిస్టర్డ్ యాజ్ ఫార్మసిస్ట్ అండర్ ద ఫార్మసీ యాక్ట్ 1948. నెక్స్ట్ పోస్ట్ ఈస్ ఫార్మసిస్ట్ ఆయుర్వేద, 12th పాస్ ఆర్ ఈక్వలెంట్ పాస్ విత్ సైన్స్ సబ్జెక్ట్స్ ఫిజిక్స్, కెమిస్ట్రీ అండ్ బయాలజీ, డిగ్రీ ఇన్ ఆయుర్వేదిక్ ఫార్మసీ ఆర్ డిప్లొమా ఇన్ ఆయుర్వేదిక్ ఫార్మసీ, డ్యూరేషన్ ఆఫ్ విచ్ షుడ్ నాట్ బి లెస్ దాన్ 2 years ఫ్రమ్ ఎనీ గవర్నమెంట్ రికగ్నిషన్ ఆర్ ప్రైవేట్ ఇన్స్టిట్యూట్ ఆర్ బై ఎనీ యూనివర్సిటీ అండ్ రిజిస్టర్డ్ విత్ రెస్పెక్టివ్ స్టేట్ గవర్నమెంట్ ఆయుర్వేదిక్ రెగ్యులేటరీ బోర్డ్స్ ఆర్ కౌన్సిల్స్ అండ్ 2 years ఎక్స్పీరియన్స్ ఇన్ ద ఫీల్డ్ ఆఫ్ ఆయుర్వేదిక్ డిస్పెన్సరీ ఆర్ హాస్పిటల్ ఆర్ ఫార్మసీ ఆర్ వెల్నెస్ సెంటర్. ఫార్మసిస్ట్ కమ్ క్లర్క్ హోమియోపాథిక్. For this educational qualifications, 12th class or equivalent pass with science subjects, physics, chemistry and biology from a recognized board or university plus diploma or certificate course in homeopathic pharmacy of at least 1 year duration from a recognized institution and basic knowledge of computer is desirable. Next post is pharmacist cum clerk Unani. Essential qualifications, 12th class or equivalent pass with science subjects, physics, chemistry, mathematics or biology or equivalent from recognized board or university or an equivalent oriental qualification in Urdu or Arabic or Persian, diploma in Unani pharmacy from a recognized board or university or institute, 2 years experience as Unani pharmacist in any recognized hospital or pharmacy, or degree in Unani pharmacy from a recognized Unani hospital or pharmacy. And note is given here, the qualifications are relaxable at the discretion of the competent authority in the case of candidates otherwise well qualified, and the qualification regarding the experience is relaxable at the discretion of the competent authority in case of SC and ST candidates if at any stage of selection the competent authority is of the option that the sufficient number of candidates belonging to those communities possessing the requisite experience are not likely to be available to fill up the posts reserved for them. Breakup of vacancies and pay scale ichar ikkada pharmacist allopathy UR 12, OBC 7, SC 3, ST 1 and total post 23, pharmacist allopathy total post 23, pay band 5200 to 20200 plus grade pay of 2800, and pharmacist ayurveda UR 1, OBC 1, total post 2, level 5, pay 29200 to 92300. Third pharmacist cum clerk homeopathy UR 1, OBC 1, total post 2, pay band 5200 to 20200 plus grade pay 2800. Next pharmacist cum clerk Unani UR 2, OBC 1, total 3 posts, pay band 29200 to 92300. And recruitment shall be done through online examination conducted by AP online on 26th and 27th June 2018 at Hyderabad. Okay, online examination AP online dwara 26th and 27th June 2018 online test conduct chestaru at Hyderabad. Applications have to be submitted online only. Online lone application submit cheyali. అప్లికేషన్ ఫీ, ఎగ్జామినేషన్, వేర్ ఈ మిగతా డీటెయిల్స్ అన్నింటికి మీరు ఒఫీషియల్ వెబ్సైట్
www.cghs.ts.nic.in ని విజిట్ చేయండి. లేటెస్ట్ పాస్పోర్ట్ సైజ్ ఫోటో అండ్ సిగ్నేచర్ని అప్లోడ్ చేయాల్సి ఉంటుంది మీరు. ఓకే, జేపీజీ ఫార్మాట్ అండ్ డీటెయిల్స్ అన్నీ మీరు అఫీషియల్ వెబ్సైట్లో చూసుకోండి. లాస్ట్ డేట్ ఆన్లైన్ అప్లికేషన్ అండ్ పేమెంట్ ఆఫ్ ఫీజ్ ఈ స్టార్ట్ డేట్ నుంచి 30 డేస్ టైం ఉంటుంది. 28/4/2018 నుంచి మీకు 30 డేస్ టైం ఉంటుంది. ఓకే, ఇది ఈ ఫార్మసిస్ట్ రిక్రూట్మెంట్ నోటిఫికేషన్ అప్డేట్ సెంట్రల్ గవర్నమెంట్ హెల్త్ స్కీమ్ సిజీహెచ్ఎస్ రిక్రూట్మెంట్ నోటిఫికేషన్ అప్డేట్. ఇలాంటి అప్డేట్స్ మరెన్నో ఈ ఛానల్ మీకు అందిస్తూ ఉంటుంది. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న వెంటనే పక్కనే ఉన్న బెల్ ఐకాన్ ట్యాప్ చేయడంతో పెడుతున్న నోటిఫికేషన్స్ మీ మొబైల్కి వస్తూ ఉంటాయి. ఏ నోటిఫికేషన్ కూడా మిస్ అవ్వకుండా ఉండాలంటే ఈ ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. చూస్తున్న ఏ వీడియో అయినా మీ ఫ్రెండ్స్కి ఉపయోగపడుతుంది అనిపించినప్పుడు వెంటనే షేర్ చేయండి. థ్యాంక్ యూ. థ్యాంక్స్ ఫర్ వాచింగ్.